휴가보다 먼저 걱정되는 게 하나 있었어요. 여행 가면 숙소도 예약하고 방에서 자게 되는데 저희 부부는 남편 꼬부리 때문에 큰 고민이었어요. 그래서 여행 준비하면서 스노키를 알게 됐어요. 남편이 자기 전에 간단하게 사용하는 모습도 봤는데 사용법이 어렵지 않아서 여행 갈 때 챙기기 좋더라고요. 처음에는 계속 사용해도 괜찮을까 싶었는데 스테로이드 성분 없이 천연 유래 성분으로 미강을 촉촉하게 유지해주고 현초한 원리를 적용한 제품이라고 해서 더 안심이 됐어요. 게다가 오늘이 약국에서 개발한 제품이라는 점도 믿음이 가고 요즘은 여행 갈 때 캐리어에 가장 먼저 넣는 준비물이 됐습니다. 여행을 앞두고 비슷한 고민이 있으셨다면 한번 참고해보셔도 좋을 것 같습니다.